ដើម្បីទទួលបានព័ត៌មានថ្មីៗប្រចាំថ្ងៃសូមចុច Subscribe ហើយចុចលើសញ្ញារូបកណ្ដឹងសូមអរគុណបាទសូមគោរពបងប្អូនក្នុងបណ្ដាញសង្គម Facebook ទាំងអស់ជាទីគោរពជាទីមេត្រីសាជាថ្មីបាទខ្ញុំ Live 2ដងហើយក៏មិនតែទូរស័ព្ទខ្ញុំមានបញ្ហាបាទគឺអត់មានបងប្អូនណាមើលឃើញនឹងចូលរួមបានទេបាទអញ្ចឹងពេលនេះខ្ញុំមិនបាច់ Take ទេបាទបាទសង្ឃឹមថាមានបងប្អូនចូលរួមទាំងអស់នេះបាទសូមអញ្ជើញបាទបាទការស្លាប់ខ្លួនមានអីគួរឲ្យខ្លាចទេចំពោះអិនសមន្ត្រាខ្ញុំអាវ័យដែលគួរឲ្យខ្លាចគឺខ្លាចស្លាប់កិត្តិយសកេរ្តិ៍ឈ្មោះហើយជាពិសេសគឺការស្លាប់របស់ជាតិខ្មែរយើងនេះឯងគឺអ្វីដែលគួរឲ្យខ្លាចពិតប្រាកដបាទណាអញ្ចឹងហើយបានអិនសមន្ត្រាខ្ញុំសុខចិត្តមិនឲ្យខ្លួនស្លាប់ទាំងរស់ស្អុយទាំងស្រស់និងរស់ដោយសារទេអញ្ចឹងហើយបានអិនសមន្ត្រាខ្ញុំសុខចិត្តបាទសុខចិត្តរស់តាមបែបមនុស្សបាទកេរ្តិ៍ឈ្មោះក៏នៅល្អរូបកាយក៏នៅស្រស់បាទហើយក៏រស់តាមលក្ខណៈមនុស្សមិនមែនរស់ដូចសត្វទេអញ្ចឹងហើយបាទអិនសវណ្ណរាខ្ញុំតែងតែខ្វាយតែងតែខ្វល់អំពីរឿងប្រទេសជាតិបានខ្ញុំបាទអិនសវណ្ណរាទ្រាំមិនបានបាទទ្រាំមិនបានសុខចិត្តមិនសងំលាក់ខ្លួនអាត្មានិយមដើម្បីសេចក្តីសុខផ្ទាល់ខ្លួនទេអញ្ចឹងហើយបានខ្ញុំសុខចិត្តឆ្លៀតពេលបាទឆ្លៀតពេលបាទឆ្លៀតពេលចូលរួមកិច្ចការសង្គមនិងជាតិជាមួយបងប្អូនក៏ប៉ុន្តែបងប្អូនមួយចំនួនធំបែរជាមិនអោយតម្លៃអិនសវណ្ណរាខ្ញុំសុំបីប៉ុនកញ្ចក់បាទចាស់ស្ដែងខ្ញុំនិយាយរឿងសង្គមជាតិនៅភ្នំពេញកាលពីម្សិលមិញថ្ងៃបាទនិយាយទៅប៉ះពាល់ក្រុមគេផឹកស៊ីបាទគេមើលងាយខ្ញុំគេស្ដោះទឹកមាត់ស្ទៀមដានដាក់ខ្ញុំហើយគេថែមទាំងជេរខ្ញុំទៅទៀតបាទជេរខ្ញុំថាស្នាជាតិអីតើឯងណាចេះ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 តែខ្ញុំមិនទៅតទេប្រសិនបើខ្ញុំតខ្ញុំគឺជាជនពាលដែលកែមិនឡើងទេបាទពីព្រោះហេតុអីអ្នកដែលមិនខ្វាយមិនខ្វល់ពីសង្គមជាតិគេចាត់ទុកស្មើនឹងសត្វហើយនឹងពួកពាលបាទលើលោកនេះវាមិនដែលពាលណាត្រូវមួយបណ្ឌិតទេហើយក៏មិនដែលបណ្ឌិតណាសុកចិត្តទៅសម្លាប់ពាលដែរមានតែពួកពាលប៉ុណ្ណោះដែលហ៊ានសម្លាប់បណ្ឌិតបាទនេះគឺជាការពិតតើខ្ញុំនិយាយត្រូវខុសបងប្អូនសុំអញ្ជើញបាទរក្សាដំសុំសរសើរបងបាទអរគុណបងប្អូនបាទបងមានយោបល់បន្តិចអីក៏ទាក់ទងប្រទេសជាតិយើងបាទសុំអញ្ជើញសួរបាទស្ដាយអ្វីដែលអិនសមន្ត្រាខ្ញុំស្ដាយមិនមែនស្ដាយទ្រព្យសម្បត្តិយសស័ក្តិមាសប្រាក់ដែលគេទាក់ទាញខ្ញុំដែលគេលួងលោមខ្ញុំទេដែលខ្ញុំអង្គុយលើលុយតែខ្ញុំមិនចេះស៊ីលុយទេខ្ញុំមិនស្ដាយចំណុចអស់ហ្នឹងទេអ្វីដែលអិនសមន្ត្រាខ្ញុំស្ដាយហើយស្ដាយទៀតស្ដាយរហូតដល់ខ្ញុំស្លាប់ទៅវិញនោះគឺស្ដាយខ្មែរមួយចំនួនធ្វើខ្លួនឲ្យคล้ายទៅជាសត្វតាមរយៈបញ្ចេញអតចរិតរកពីលក្ខណៈអាត្មានិយមបាក់ស្បានិយមនិងឈាតឱកាសនិយមបាទក្នុងសង្គមមួយដែលពោពេញទៅដោយពួកអាត្មានិយមឈាតឱកាសនិយមនិងបាក់ស្បានិយមគឺជាសង្គមមួយដែលផ្ដល់អំណោយផលដល់ល្អដល់មេដឹកនាំដែលមិនខ្វាយមិនខ្វល់ពីទួនាទីនិងទំនួលខុសត្រូវរបស់ខ្លួនឯងក្នុងនាមជាមេដឹកនាំនៃប្រទេសមួយបាទត្រូវណាបងបាទអរគុណបាទបងប្អូនពិចារណាទៅមើលបងប្អូនពិចារណាទៅមើលណាគេសួរថាណែបើប្រទេសហ្នឹងផ្ដាច់ការបើមេដឹកនាំផ្ដាច់ការសួរថាក្បាលឯអិនសវណ្ណរានៅកំពុងនិយាយអញ្ចឹងបានអត់ខ្ញុំទទួលស្គាល់អាវ័យដែលផ្ដាច់ការវាមិនទាន់ដល់ស៊ីជម្រៅ 100% ទេរាល់ថ្ងៃនេះគ្រាន់តែវាចូលលក្ខណៈមួយផ្ដាច់ការទៅហើយក៏ប៉ុន្តែគេមិនបោះសម្អាតពួកដែលនិយាយបញ្ហាសង្គមទាំងស្រុងដោយសារកតា2យ៉ាងទី1អិនសវណ្ណរាខ្ញុំនិយាយតម្លាភាពគឺវាយប្រហារទាំងអស់មិនថាសំទាំងស៊ីគឹមសខានិងហ៊ុនសែនឲ្យតែធ្វើខុសគឺខ្ញុំវាយប្រហារកែលម្អទាំងអស់ទី1ទី2ក្នុងសួនមួយគេត្រូវតែដាំដាំឈើឲ្យបានច្រើនឲ្យមានផ្កាច្រើនមើលទៅឃើញស្រស់បំព្រងគឺគេរក្សាសួនហ្នឹងឲ្យបរទេសពិភពលោកមើលឃើញថាប្រទេសនេះប្រកាន់ប្រជាធិបតេយ្យហើយបានពួកនិយាយប្រឆាំងនៅតែហ៊ាននិយាយដដែលដែរហ្នឹងគេមិនចាប់បោះសម្បត្តិទាំងអស់ដោយសារអីដោយសារកត្តា2យ៉ាងទី1ខ្ញុំនិយាយតម្លាភាពខ្ញុំមិនមែននិយាយវាយប្រហារតហ៊ុនសែនមួយទេខ្ញុំវាយប្រហារទាំងសំរងស៊ីនិងគឹមសខាឲ្យតែធ្វើខុសបាទហើយទី2សួនមួយតើតមានផ្កាច្រើនបើគេហៅថាសួនផ្កាបាទគឺគេទុកលម្អបាទហើយអាលក្ខណៈទី3ខ្ញុំនិយាយដដែលហ្នឹងប្រសិនបើខ្ញុំជាជនល្បីបន្តិចណាគេចាប់ខ្ញុំដាក់គុកអត់ហើយក៏ប៉ុន្តែដោយសារតែខ្ញុំជាជនដែលមិនល្បីជាសម្រាមជាសម្រាមដែលជាប់រងជើងបណ្ឌិតបាទគឺជាបុគ្គលមួយដែលអន់ថយដែលមិនមានមុខមានមាត់នៅក្នុងសង្គមអញ្ចឹងហើយគេទុកលម្អសួនទៅបាទនេះគឺជាការនិយាយពិតចេញពីដួងចិត្តពិតប្រាកដរបស់អិនសវណ្ណរាខ្ញុំបាទគ្រាន់តែខ្ញុំចេញឃ្លីបមួយសារមួយថ្ងៃសូមអរគុណបងប្អូនច្រើនមែនទែន
แต่บองปอนโจรมือเชียงดับพรำเข่บ่าเชียงมาเมินพรำปอนเนี่ยบองปอนจุยเสียเราหดได้จนเปอร์เลยเนี่ยหายบองปอนโจรงกับมันผมมวยเลยเนี่ยหายโจลายยังดีจัดมาเข่ได้ก็ปันแต่ครั้งจนน้ำกับมันเชียงผมมวยเลยเนี่ยนู้นเมียนใต้มวยเนี่ยกุดได้เชียงบ่าช่อมท่าอาอาจะมาหมัดนั่งไงแค่เอาไปนั่งกือเชียงกับมันได้ละอ้อได้เอาจมไหลไปเนี่ยเพียบบอกช่อมได้เอาจมไหลกับนัดมีนาสกาบอกช่อมเชี่ยวิเศษโกรบในชันเตะบอกชมบัตรอันสมันราชมบัตรสมออกุนเหมือนเต้นหายไว้ได้ออกุนมาพอดุคือสมเลือกมาเรียบรอบบวงสวงดาวเทวดาดาบใบตัวตามแทสาจิตขมายังชมใจดาตามแทสาจิตขมายคือการเพียขมายเตะหนับตามเรียนในไอ้บัตรควาเลยบัตรจับรับชมใจทั้งไม่ก็มันจูนเปอร์มันดุไปจูนเปอร์จิตวิ่งบ้าบ้าจิตร่วมมันดุก็รู้ได้บ้าเอ๊ะมินงบแต่นะกว่าโดมันจ้าตาอ่าโดมันจ้างบเบ็ดงบในสกามาแล้วนั่งบ้าตักได้เป็นบัตนาไอ้เจ้าใหญ่เพลอเพลยังตักได้ขมายเป็นบัตนาคำเชี่ยเขาเป็นบัตนากี่คนเอาโดตมาจ้าทั้งอาโดมาจ้าทั้งไอ้ใบบัตชันแกะละงอทั้งหมดมาเมียนปะปะทอคนไอ้เมียอะไรทอคนไอ้ก็มันตายปลาบ้านู้อ่านนั่งหาทางงวบนั่งหาทางงวบไปมาสู้ท่าบองเอาจังงวบกายหรือก็งวบมาในสกาจีดบองเอาจ้านาเตมือยื่นเมียนปะปะทอคนไอ้ยื่นเมียอะไรทอคนไอ้ยื่นเมียนจีดซักคนไอ้ยังมีนปกปิในตัวเมียนรอกคนเองยังมีนอาซอซาอากราบรถรอกคนเองก็ปันไตยังปลาบันบ้านสุราบอลปอนจังรูนองแหลกแดนจังออดสมชื่นบ่าออกคนจานปอนบ่าเฮียนเพรินออกคนจานเหมือนเต้นบ่าออกคนจานปอนออกคนคลังเหมือนเต้นออกคนบองปอนเหมือนเต้นบ่าเฮียนเพรินกูอาจจะสาบองประคลานออกคนจานบ่าออกคนปอนเฮียนเพรินบองประมีนกาเกิดมันเข้าไปปอดอาตรมตรึบ่าเนี่ยรอไทยนี่เกย์กับปงเอาเตียงขย่มเอาร่วงในน้องเพียบสกดำร่มมันเนี่ยมาร่วงในน้องแหลกหน้าซีไปไล่เตี้ยมาหาไอ้เมียนกรมใส่เตี้ยเอาเตียงขย่มเอาเต้าบ่มร้านในปากคามโนกุมิเชียตามไปใส่บอกเกี้ยเตี้ยมากอปันตายขย่มสมปราบในแปรตัดสะใส่ในมุกขย่มในเจี๊ยแปรตัดสะใส่ในกระปุ่มมุกขย่มมาเนี่ยได้เมียนรัตเพียบติงกบาลอันสวรรค์ราบานเลื่อนโลกในเมียนแต่มันเนี่ยกดคืออันสวรรค์ราคนเองบ่าเนี่ยขยมบาทสกัดรวนในแหลกหน้าเต้าจ้าก็ปั่นไตขยมมันอาจรวนในซีบิไลดาวขยมบาทในเมื่อเชียดบอกขยมเดือดเลียบานเต้บ่าขยมสกัดรวนในเต้าจ้าแต่ขยมเมียนสดนองการเจ็บปัญหาเชียดบอกขยมนี่คือจิการเชื่อเรื่องดอลงงคลายระบบอันสบันราขยมบ่าขยมสมบัติกาปัดขยมในเย่ขนมมุกแปรตัดจีซาใส่บ่าตาการกระบอกช่องปัจจัยต่างๆคล้ายได้บางปอนส้มเชิงปลาจีจับบอลบ้าเฮียนเพรินสัวทามเมียนขมายประมาณเนี้ยได้เมียนกับนัดโดยปู่ยืนได้เมียนกับนัดสลบดึกช่องบ้าเนี้ยกาสลับกายคือในกลัวคลาดเต้บ้าอาไว้แต่กลัวคลาดคือคลาดสลับเกชมัวเกตยัวฮาวเชียบิเซ่คือกาสลับระบอกเชียดขมายยังไงปลอสันบ้าเชียดสลับบัตรฮาวสัวทายืนรูนามินไนเอ้รูนามินไนเอ้นะจังสอเซเกกันได้เอายืนสอเซตามเกจังตาเกย์โยขนาดจึงยืนเอายืนตาตามเกมานะจังฮามอนยัยเกเอายัยตามเกสัวบองปองจังมันจังเอ้มาชมสมสัวบองปองใส่จะทำไมนะตากาเกิดบอกชมปัจจัยหลงงคลายอัดได้ชมมันรู้ในขนมเพียบซีไปไล่ไล่เท่าเมียนเกตจั่วบ้าก็ปั่นแต่ขยมมันไอ้บางภายในมือชี้ระบอกยงกับปุ่งลิ้งลงเต้ก็ปั่นแต่ขยมไอ้จะรู้ในเต้าจ้าก็ปั่นแต่ขยมไอ้เมียนมัดเต้ช่วยนี่ยัยปีปัญหาชี้ระบอกยงบ้าปีนี่ยัยปีต่อระยะเพียบในสังคมบอกยงนี่คือจิกาเจริญดอลล์งงคลายบอกอันสบันดาขยมตาบองปอนมือจมดวนตาบองปอนบรรณาคลาดได้เมียนกาเกิดทัดด้วยขย่มจังสมเชิงปลาจีบอลตายังเกิดทัดสังคมสมัยนี้คือเกปลาลอยเย่เกตรการลอยเย่เมียนลอยอาเทวไปบานต่างอ้อก็ปันตายเพี้ยหลงงงคลาดบันสวรรค์ราขย่มขย่มเกิดทัดลอยได้บานมาดอยกำลังเงี้ยเชี่ยมขย่มคือจีลอยได้ไทยเต้าได้ลอยจมจังบานก็ปันตายลอยบานมาดอยสากาติงโตดอยสากาญุญงขย่มบาดอันสวรรค์ราสมโตขย่มมันอาทัวจิจการบันเนบานเต้ตัวใบเนี่ยยกชมอาการกับปลายน้ำมวยตกชมสมานังสักครั้งก็ได้ก็ขยมเนื้อแต่เมียนชัวจิตกายบ่เนี่ยได้บ่าสมออกุนบ่าสมเชยปลอยจีบอลบ่าบ่าขยมบันใหญ่ดิอาการติงกบาลที่ไอ้นี่เป็นบันใหญ่ดิยิงบันใหญ่เฉินนี่ยิงคนน่ะใหญ่แต่ผมมัดมาเลยนะ
យើងនិយាយតែប្រមាថបានហើយលើលោកនេះមានតែសត្វប៉ុណ្ណោះដែលកើតមកសម្រាប់លក់ដូរក៏ប៉ុន្តែប្រសិនបើខ្ញុំលក់ដូរដែរខ្ញុំគឺជាសត្វចាំពាក្យខ្ញុំប៉ុណ្ណឹងបានហើយបាទអ្នកខ្លះប្រើរូបភាពច្រើនមែនទែនក្នុងការទិញដូរយើងនេះបាទអ្នកខ្លះធ្វើជាសុភាពបុរសធ្វើជាសុភាពនារីបញ្ចេញសកម្មភាពល្អឲ្យយើងឃើញក៏ប៉ុន្តែក្នុងបេះដូងពូពេញតែដោយលាមកស្អុយរលួយពឹសពុលនេះហើយគឺជាការទិញដូរបាទទី1គេប្រើសម្ដីជាសាធារណៈទិញយើងមិនបានគេប្រើតាមបែបអក្រាវិរុទ្ធនិងចំណេះដឹងដោយសារតែគេយល់ថាយើងចូលចិត្តចំណេះដឹងគេទិញដូរយើងតាមរបៀបចំណេះដឹងបងប្អូនគួរតែយល់នៅអ្វីដែលអិនសមន្តាខ្ញុំកំពុងតែនិយាយបាទណាហើយមួយទៀតបាទចំចង់និយាយថាសុភមង្គលដែលនៅឆ្ងាយមើលមិនឃើញតើយើងគួរចង់បានទេយើងមិនចង់បានទេយើងចង់បានសុភមង្គលពិតប្រាកដសម្រាប់ចែកឲ្យក្មេងចំនួនក្រោយរបស់យើងនេះគឺជាការគិតដ៏ល្ងង់ខ្លៅរបស់អិនសមន្តាខ្ញុំបាទខ្ញុំសូមប្រាប់តាមត្រង់ណាការពិតវាងាយនឹងយល់ទេប្រសិនបើយើងរកការពិតឃើញអាអ្វីដែលពិបាកយល់គឺការពិបាកស្វែងរកការពិតនេះគឺជាគំនិតទស្សនៈរបស់អិនសមន្តាខ្ញុំបាទសូមអញ្ជើញបងប្អូនប្រជាជនទាំងអស់បាទសូមអញ្ជើញត្រឹមត្រូវហ៊ានភិរិនត្រឹមត្រូវ 100% តែអ្វីដែលធ្វើឲ្យខ្ញុំឈឺចាប់ខ្លាំងនោះគឺខ្មែរយើងមួយចំនួននៅតែមិនចេះមើលឃើញអ្វីល្អអ្វីអាក្រក់បាទត្រឹមត្រូវ 100% ត្រឹមត្រូវល្អណាស់ច្បាប់មិននេះល្អមែនទែនល្អណាស់បាទណាបាទអញ្ចឹងបងប្អូនត្រូវចាំណានៅពេលដែលប្រទេសខ្មែរកំពុងតែច្រវឹកច្បល់នៅពេលដែលប្រទេសខ្មែរកំពុងតែមានបញ្ហាគឺបញ្ហាផ្ទៃក្នុងគឺចំនួនផ្ទៃក្នុងរវាងប៉ាស៊ីភីនិងប៉ាស៊ីណូភីរវាងមេដឹកនាំហ៊ុនសែននិងគណៈសាសំនឹងស៊ីពេលនោះពួកជាតិឱកាសនិយមកើតឡើងច្រើនមែនទែនពួកវាបង្ហាញខ្លួនជាសុភាពបរិសុទ្ធពួកវាបង្ហាញខ្លួនជាសុភាពនារីវាបញ្ចេញសកម្មភាពជាលក្ខណៈមួយមនុស្សល្អក៏ប៉ុន្តែដួងចិត្តពិតប្រាកដរបស់ពួកវាគឺដើម្បីតែកេងយកចំណេញផ្នែកនយោបាយកេងយកចំណេញផ្នែកប្រទេសជាតិកេងយកចំណេញផ្នែកសង្គមដើម្បីធ្វើអាជីវកម្មប៉ុណ្ណោះហើយគំនិតពិតប្រាកដរបស់វាគឺដើម្បីផលប្រយោជន៍ផ្ទាល់ខ្លួនប៉ុណ្ណោះមិនមែនដើម្បីផលប្រយោជន៍រួមនឹងផលប្រយោជន៍ជាតិទេវាមិនខុសពីលោកផ្លាតូនិយាយថាម៉េចទេទោះបីជាខ្ញុំមានមុខមានមាត់ក្នុងសង្គមទោះបីជាឪពុកម្ដាយរបស់ខ្ញុំគឺជាសេដ្ឋីទោះបីជាមិត្តភក្តិរបស់ខ្ញុំក្នុងជួររដ្ឋាភិបាលជាអ្នកមានមុខមាត់ក្នុងសង្គមក៏ប៉ុន្តែខ្ញុំមិនអាចចូលធ្វើជាមន្ត្រីរាជការបានទេដោយសារអីដោយសារតែខ្ញុំមើលឃើញពួកមន្ត្រីទាំងនោះពួកគេធ្វើការមិនមែនដើម្បីផលប្រយោជន៍ជាតិទេពួកគេធ្វើការគឺដើម្បីផលប្រយោជន៍ផ្ទាល់ខ្លួនអញ្ចឹងផ្លាតូខ្ញុំសុកចិត្តនៅខាងក្រៅរិះគន់ធ្វើជាទ្រឹស្ដីវិញខ្ញុំមិនចូលក្នុងសង្គមនយោបាយហើយខ្ញុំក៏មិនធ្វើជាអ្នកនយោបាយហើយជាពិសេសខ្ញុំមិនធ្វើជាមន្ត្រីរាជការដាច់ខាតនេះគឺជាគំនិតដ៏ល្អរបស់ផ្លាតូកាលពីជាង2000ឆ្នាំមុនបាទបងប្អូនប្រកាសជាស្គាល់ផ្លាតូហើយដែលជាម្ចាស់ទ្រឹស្ដីលើលោកនេះមានតែសត្វប៉ុណ្ណោះដែលមិនខ្វល់ពីនយោបាយបាទណាបងប្អូនត្រូវចាំណាផ្លាតូគឺជាគ្រូរបស់អារីស្តូតអារីស្តូតគឺជាគ្រូរបស់អាឡិចសាន់ដឺដេក្រេតហើយផ្លាតូគឺជាកូនសិស្សរបស់លោកសូក្រាតបាទអញ្ចឹងអ្នកប្រាជ្ញសម័យបុរាណដែលកកើតភាគច្រើនកើតនៅក្រិចបាទលោកសូក្រាតគឺជាបិតាស្ដេចទូស្នៈវិទូបាទស្ដេចទូស្នៈវិជាលើលោកលោកក៏បានបង្កើតនៅកូនសិស្សដ៏ល្អមួយគឺលោកផ្លាតូហើយលោកផ្លាតូនេះគឺជាជនដែលល្បីឈ្មោះនៅប្រទេសក្រិចក្នុងសម័យនោះហើយក៏ជាកូនអ្នកមានមុខមានមាត់នៅក្នុងសង្គមក្រិចផងដែរហើយផ្លាតូមានមិត្តភ័ក្ដិគូកនខ្សែស្រឡាយដ៏ខ្លាំងក្លានៅក្នុងបណ្ដាញអ្នកនយោបាយនៃប្រទេសក្រិចសម័យនោះក៏ប៉ុន្តែផ្លាតូខ្លួនឯងបែរជាមិនចូលធ្វើអ្នកនយោបាយហើយក៏មិនចូលធ្វើជាមន្ត្រីរាជការដោយផ្លាតូមើលឃើញថាគ្រប់មន្ត្រីរាជការតាំងពីលើដល់ក្រោមគឺធ្វើការដើម្បីតែផលប្រយោជន៍ខ្លួនឯងប៉ុណ្ណោះមិនមែនដើម្បីផលប្រយោជន៍ជាតិទេអញ្ចឹងហើយបានផ្លាតូសុកចិត្តនៅរិះគន់ខាងក្រៅហើយធ្វើជាទស្សនៈវិទូបាទនេះគឺជាការពិតបងប្អូនណាមិនដឹងទេអាចសួរខ្ញុំបានបាទបងប្អូនណាមិនដឹងទេអាចសួរខ្ញុំបានតើការនិយាយនេះការពិតអត់សុំសួរបងប្អូនតើមានបងប្អូនណាដឹងពីវត្តសាអត់តើការនិយាយរបស់ខ្ញុំត្រឹមត្រូវអត់ឬក៏ខ្ញុំចេះតែនិយាយទេសុំជួយបងប្អូនហើយ
บองสมรอยบอลตาการยัยบางยมตรอัดได้ขยมยัยปีลูกพลาโตได้เชียตัวสนะเวตู้ดอลล์ใบหายก่อเชียโกนเซอร์ระบอลลูกโซกราตหายพลาโตคือเชียครูระบอลลูกอริสโตพองไหนตาการยัยบางยมตรอัดบองสมเจย์ปราชีจบอลมาเตะต้องเรียบ้าเธอจำท่าแบบวัดซาคือซาบชอบนั่งสังคมปัจจุบันปลอสันบาคเมนแบบวัดซาเต้สังคมปัจจุบันก็มันอาจเวงเงยอภิปรายนั่งบริยายบานจะไรขาดนี่คือจิกาเปิดเรียกเมียนทอกโกดบ้าออกคนจานบ้าไงได้บองปนโจรมติดมันเต้นไงดิติดนะบ้าบ้าชมเมียนเปย์ตะกร้าเมาส์ไงได้ซาชมหลบโบลไงได้ชมหลบโบลนะชมเปย์ตะกร้าเมาส์ไงบ้ามองจนเปลยบ้ามองพายเยี่ยมเปลดำตีมเพลงติดชมสับราไอ้ได้ซาชมหลบโบลติดไงนี่บ้าสมเชิงบอกว่าตาใหญ่บอกตาการใหญ่บางยมตรเข้าว่าสมเชิงมาเฮียนเพียรันสมกรมนี่ยีประชีจุนสมกรมปราเปียประชีจุนไอ้ซ้อในเปได้ประเทศบางยังกรมปงแต่การประเทศเรียจีนจุ่มประชีตะปไตยมาคือประเทศประชีตะปไตยอาศัยรถแท้ทมล้นยังสมปอนกรมปราเปียประชีจุนไอ้ซ้อประชีจุนยังปราเลือประเทศจันยังรอสันบากรอมฉบับได้ในดับนาคาตัวใบยังเกรุบเกมันกรุบกันเอาไว้ก่อเชียประเทศน้องกันในละที่ประเทศตะวันตกได้ยังยังกรมปราเปียปรอเชียจนหน่อยซะยังเตาปราเปียท่าปรอเชียปวดรอดหรือก็ประเทศเรียตรำเตาบ้านะยังบอมปองแต่จำเอาคนนี้ยังกรมปราเปียท่าปรอเชียจนเตาเลือประเทศได้กันละที่ประเทศตะวันตกอาศัยรถแท้ทอมันนึงบ้ายังประเทศได้กันละที่ประเทศตะวันตกเกปราเปียท่าปวดรอดบ่าองเลทัสซิติเซนบ่าจังเปียธาประชาชนเกปราแต่เลือกประเทศกุมมันนี่หนึ่งประเทศสังคมยมบนเอาบ่ายังไอปราประชาชนเวียดนามประชาชนลาวประชาชนจันประชาชนกุยบ้าบ้านหรือก็ประชาชนกุยขังเชียงบ้านบ่าโอ้เฮียนเพรันสไลด์เลยมาชมูเปล่านั่งเฮียนเพรันชมูเปล่าไม่จะสไลด์วิ่งบ่าจะบองออกคนในบ้านนายนวลเปล่าบ่าออกคนเปล่าบ่าอัดมีแต่โจรมฉลาดในงานในเมืองตะพี่ไปเนี่ยยังไงบ่าสมใจบองปอนให้โจร่วมบ่าหาเจียมแซ่สมบองปอนเมตตาช่วยเสียบานจานมาเสียบานจานเป็นเต้นสมเสียบ่าตามใบบานตราบองปอนขมายตูแตงพบลูกบานเคยบานดังหาไอ้กบานสกออันสบานราชแน่ก้มเอาเกนอมเคลียร์ลือโตเคลียร์ฐานได้จิมนึกเจ้าเสียดมันนึกใจสังกุมมันนึกเท่าเทียบบ่าขย่มเหมือนแม่จิมนึกเท่าเทียบเต้ปีพรัวขย่มบานนั่งกับปงดามเชื้อขย่มบานนั่งกับปงดามเชื้อสอมรับขมายจมนอนกล้อยบ่าบ่าขย่มบานนั่งกับปงดำชื่อสำรับขมิ้งจำนวนกล้วยจังขย่มบานอันสมันรามันแมนเชียมนุชเจ้าเสียดหาก็มันแมนเชียสำรามได้จบดังดานเชิงบันเดตบ่าสมเชิงสมเชิงมาปนนให้สมเชิงบ่าขย่มก็ระบุแล้วขย่มตอมเมาไว้บ่าแต่มันดังตอมเมาขย่มบานนั่งใหญ่ต่อเทียบบ่าไปตอมตีเทียบบ่าสมเชิงมาปนนให้โจรมตองให้บ่าสมเชิงส่วนเพรันจุ่มเบียบสูบบาดมาออกก้นปอนเปล่าสมจริงสมจริงตาจีจะบาลมาแตะบาสมจริงลวงจีกองบาออรุสุไรลอนะบองเปล่าบาออกก้นจันบาสมบองปอนตาจีจะบาลแตะตัวรุ่นสังคมจีนไปยังบาสมจริงน่าจีสำนัวมาอย่างนั้นคล้ายบายื่นเลงปัญหาสังคมจีนกู้เชื่อจำนายดังสกอลยื่นอาจบากอายสูมมวยเสร็จได้ช่องนั้นคล้ายตามมาไว้ในบองปอนสู้ก็ปอนแต่สมสู้จอมมินใครแบบบอดบาก็มาเรียบทากยื่นยีบีปัญหาสังคมโยบายโจมองบองเพราะสังหารนะบองเพราะตะเลงนางนั่งอาเต้กมส่วนจังจังไอเบียตรายบ้าเป็นนาได้ขยมเสียเปียระเบียบตาเล่งบ้าบ้าเฮียนเพียรันมวยเคลียนาตาบ้าสมเชิงปลายบอลมวยเคลียนามวยเคลียนาบ้าสมเชิงบองปอนเฮโจรุมปองเฮบ้ายื่นเป็นเปิดตักนะต่อยสาทไทยได้ยื่นระบุบ้าการได้ยื่นระบุบ้าหายนำมวยขยมเบียนเปิดตักมังพอดบ้าจังหายเจียมมองปรามหลังเงียบบ้ามองปรามหลังเงี้ยยืนหนึ่งลายบานชราหนาสมปองปนโจรมตอนนี้มองปรามหลังเงี้ยนี่บ้ามองปรามแต่มองปรามกันหลังเงี้ยนี่ยืนลายยืนเย่บานชราเหมือนเต้นบ้าจังหวะไว้ดักย่อมใหญ่กาคลาดกาสลับเมียนไอ้กลัวคลาดเต้ไว้ดักกลัวคลาดเป็นประกอบคือกาคลาดสลับบัดบองในเชียดซาบักลุนเองนี่คือเจียไว้ดักอันสมันราขย่อมจองบ้านขย่อมบ้านสลับแต่ลุนไอ้มวยเวียนเนื้อมนุษย์รอบเลียนเนี่ยก็ปันตายบาดจิตสลับมนุษย์เตียงดับปรามนี่เนี่ยนั่งสลับตามจิตมันขันตายเนี่ยมู่จมนวลมันควาเลยอาณาสลับอ่ะไอ้ในสีใบทอมนาระอ้าวตายซาแต่ป่วยในสีใบทุนอ้ายบาดอะไรนั่งชอเลยมาเกสกเจ็ดเอาสลับ
บาสมจำเรียบสู้บงปวิจิปรรถขมาได้ดูขนมบันไดสังกุมเฟซบุ๊กต่างอ้อทางลิจูบจมุยชมาซาจิตมวยมาซาติไทยให้บงปวิจิปรรถขมาได้ดูขนมบันไดสังกุมเฟซบุ๊กต่างอ้อมันทันเดินขนมสกในกราสกประกอบจิบานสกอร์พิมคลาคลาให้ชมาตายแต่ริกุลรีรถทาปิบาตามบันไดสังกุมเฟซบุ๊กให้ทางลิชมาเอาเหียงตรงจำไล่ตีบงปวิจิปรรถนะให้บงปวิจิปรรถไทยไงเนี่ยบงท่านใหญ่เหียงจำไล่จำไล่ไหมไม่ไงเนี่ยเอาใส่เหียงริกุลรีรถทาปิบาปลุกหัวไงเคยบงท่าก่อนริกุลรีรถทาปิบาเมียนกากับพลุกับพลายเมียนกาปอดจำแนกดังนั่งมาเตะอยู่บอลคลาคลาเอายิงบอลดังแต่งานนี้อัดเฮียนรีกุลนี่บอลโอมเชียปุรดขมายมวยจำนวนก็ประกอบจิตดังไอ้กาณาแต่ยิงรีกุลปักปัวรีรถทับอีกมาเลยติงตัวดังอ่ะบอกกูเข้าบอกว่าเราบอกสำนักนั่งไอ้กำเรียมจับยิงดักกุกดักจังหวะยงมิชงอลเนี่ยคลาสสิกกำเรียมทันเช่อัฐาไอ้ยังจะมาชวนเลือดตึกได้ขมายบ้านไงใบสินเตะขมาแต่มาดองเออชวนสังกุมขมายยืนนั่งกูรีกุลไอ้กุมมานสาวไหวเมียนแต่ตาซ่าจังเนี่ยไอ้เธอเข้าไอ้กี่สาวเธอละโอนะฮีอัดดักข้าวเท่าหูโอนะสำหรับโอนะฮีอัดดักข้าวอันนั้นมันแทล้างยัวล้างสักตามเจิงข้าวบริโกนในสำหรับติดตัวดังจอบกุกจอบจวบไอเอาไอ้เบอร์เจิงคลายเชี่ยบกุลซาเทระนักมันเนี้ยเจิงคลายกิริโกนบ่าเจิงคลายกิริโกนเจิงกอมทเวอไอ้ก็โอตื้อนะเบอร์เจิงทเวเหมือนมันเจิงคลายกิริโกนเจิงเลียแรงจังมีตำนายตื้ออันนั้นมันเป็นละโอนะยังทัวร์จีบกุลซาเทียร์นักแบบดักน้องปฏิบันเนี่ยเอาคลากิริกุลปีปันปันนั้งยังมันมาเธอในโยรามันไตรเต้ส่งใบตาคลาไปเธอจะสำนองดังมีกิริกุลเฮ้ยกิเธอสำนองเฮ้ยอันนี้ไปเธอจังอ่ะไปชาจังอ่ะจับเสียมเนี่ยอัศอาเต้เลยจะมีกิริกุลต้องรวมเองในโยรามันไตรดักน้องปฏิมวยต่างมูลคลากิริกุลปีปันนั้งก่อนกิริกุลติงตัวต้องเสด็จกำเรียมจับดักกุกดักจวบตายนู้นนะอะไรส่งยัยเจ้บาดง่ายนั่งขยมริกลมันแมนได้อะไรขยมส้มสำนมเปอร์วิ่งอะไรเปล่ามันเปล่าสำนมเปอร์ให้เบอร์เทอร์มันแมนเต้อันนั่งมันดังเจียสไอจิคเนียได้นะบอมเอาหน่อยชั่วโมงได้ทองขยมสำนมเปอร์ใบยางวิ่งสำนักเทอร์บ้านออกตีมวยสำนักกู้แต่ดักน้องมันเต้ยอกจัดตุกดักมาเลยจนไกลกรอจีบไปเสะพ่อดำน้ำกะสกรรมกะสกอเข้ามาเยอะนะมองนะเรื่องเสื้อเรื่องก็เตยยอดจัดตุกดักเลือกปุกคอตะคลังนะแต่เลือกสู้พ่อดำน้ำเราบอกเข้ามาตีปีเตยเหมือนเจี๊ยบบอกกู้เข้ามาว่ากับบอกล้วนชกยกอำนาจมาชี้ชวนเลือกชนไกลกรอทัวร์บ้านนี้จำนวนตีใบใบขยมเตยส่งจำนวนยังสำคัญอ่ะชุดนันเต้าบอกไปแต่รู้ในเลือกตึกในกรรมหัวเจี๊ยบขมิ้นเสพบ้านอาชีพกรรมลุ่นโดนในเลือกตีซะดอยซึ่งสไลเพียบครูนายนี่นะปลูกกาเงียนังเชียร์ระบอกขมายมันเหม็นเชียร์ระบอกจนน้ำเต่าไว้นึกระบอกเวียดนามได้มาเตลุโดเลือดตึกใดขมายนั่งนี่สบายเจ็ดแม่นได้เคยเวียดนามมาบ้าอาชีพกรรมลุโดในเลือดตึกใดขมายขมายมาเธอกันเจ้าโบรตีนั้นนะพี่ยมสมนงเปอร์แต่ปันนั่งนี่พวกพี่ยมอาเทียนริกุลนะอาเทียนริกุลพวกพี่ยมริกุลในจริงตัวสัตว์กับมือเรียบดักกุกดักจังหวะมึงจังขยมสมนมเปอร์ตะใบยางดิตะใบนั่งดิส้มเหมือนเจ๊ะนะก็มองทักขยมยัยซ้ำได้ส้มได้ไอ้เล่นยัยก็วิสระเหมือนต้นจำนอตีมวยดักน้อมปฏิกู้แต่ยกจัดตกดักมาเลยจนไกลเคราะห์เชี่ยไปเสะแต่เลิกตู้พ่อดำน้ำระบกกะสกรรมกะสกอระบกขมายยืนนะจำนอตีปีกู้แต่บันเจี๊ยบุกกู้เข้ามาวาดระบกสำนักบันโชคที่บันต้นในการต้องเวอร์ได้ยกอำนาจมาจี้ชวนเลยจนไกลกรอตีใบแต่วัดสุดรบจนอันเต่าบอกว่าบันโชคกาบักอาชีพกรรมลุ่นโดนในเลือดตีพสาดอยสุดสไลพีบระบอกครูนายปลุกการเงียนังจีระบอกขมาจังมันท้าจนจีดยวนจนจีดจันนี่ขมิ้นสุดบักอาชีพกรลุ่นโดนในเลือดตีพสาดอยสุดสไลพีบระบอกครูนายจังการนี่ปลุกการเงียนังวิกาจีการเงียระบอกปวดขมาเราไปขย่มติดตัวดังจอบกุกจอบจวบไอ้เอาไอ้เบื่อยืนคลายเชี่ยบกุลซาเทระนักมันเนี้ยยืนคลายกิริกุลบ่ายืนคลายกิริกุลยืนก้มเทวไอ้ก็อ้อตื้อนะบ่ายืนเทวเหมือนมันยืนคลายกิริกุลยืนเลียแรงใจมีตำนายตื้ออันนั้นมันเป็นละอ้อนะยืนเทวเชี่ยบกุลซาเทระนักแบบดักน้องปฏิมันเนี้ยเอาคลายกิริกุลเปียปันปันนั้งยืนมันมาเธอในโยรามันไตรเต้ส่งใบตาคลายไปเธอจะสำนองดังมีกิริกุลไปเธอสำนักไหนอ่านนี่ไปเธอจังอ่ะไปชาบจังอ่ะไปชาบเสียมเนี่ยอัดสาดิเลยจะมีนเกริกุลต้องรวมเองเนี่ยอยู่รวมมันเตะดักน้องปฏิมวยต้องมูลคลายเกริกุลเปียปนังก่อนเกริกุลติงตัวต้องเสด็จกำเรียมจับดักกุกดักจวบตายนู้นนะอ่ะแล้วส้มยัยเจ๊
บัดง่ายนั่งขยมริกนมันแมนได้อะไรขยมส้มสำนมเปอร์วิ่งอะไรเปล่ามันเปล่าสำนมเปอร์ให้บัดเพื่อมันแมนที่เต้อันนั่งมันดังเชียร์ไซจิคเนียได้นะบอมเอาหน่อยชั่วได้ทองขยมสำนมเปอร์ใบยางวิ่งสำนักเพื่อบ้านออกตีมวยสำนักกู้แต่ดักน้องมาเต้ยอดชัดตุกดามาเลยจนไกลกรอบจี้ไปเสะพ่อดำน้ำกะสกรรมกะสกอขมายเยอะนะโมนะเรื่องเสื้อเรื่องก็เตยยอดจัดตุกดาเลือกปุกกอดคลานนะเตยเลือกด้วยพ่อดำน้ำระบอขมายตีปีเตยเหมือนเจี๊ยบกุ้งเข้ามาว่าระบอขลุ่นชกยกอำนาจมาชี้ชวนเลยจนไกลกรอทัวบ้านนี้จำนวนตีใบใบขยมเตยส่งจำนวนยังสำคัญอ่ะจนนันเต้าบอกไปแต่รู้ได้เลยตึกใดกรรมผู้เจี๊ยบขมิ้นซึบบ้านอาชีพกรรมลุ่นโดนเลยตีซะดอยซึดสไลเพียบครูนายเด็กนะปลูกกาเงียนังจีระบอกขมายมันเหม็นจีระบอกจนหนังเต่าไว้หรือระบอกเวียดนามได้มาเตลือลุกโดนเลือดติดใดขมายนั่นนี่สบายชัดแม่นได้เคยเวียดนามมาบ้าอาชีพกรรมลุกโดนเนี่ยเลือดติดใดขมายขมายมาเธอกันเจ้าบ่ติดนั่นนะพี่ยมสมนมเปอร์แต่ปันนั่งไอ้พวกพี่ยมอาเทียนริกุลนะอาเทียนริกุลพวกพี่ยมริกุลในจริงด้วยสัตว์กับเรียบดักกุกดักจมากมึงจังขยมสำนมเปอร์ตะใบยางดิตะใบนั่งดิส้มเหมือนเจ้านะก็มองถ้าขยมยายซันได้ส้มได้ไอ้เล่นยายต้องวิสระเหมือนตัวนจำน้อยตีมวยดักน้อมปฏิกู้แต่ยกจัดตุกดักมาเลยจนไกลครอเชี่ยไปเสะแต่เลิกตุ้ยพ่อดำน้ำระบกกะสกรรมกะสกอระบกขมายืนนะจำน้อยตีปีกู้แต่บันเจี๊ยบุกกู้เข้ามาว่าระบกสำนักบันชบชี้บันตัวในการต้องเวอร์ได้ยกอำนาจมาชี้จวนเลยจนไกลกรอตีใบแต่บัดสุดรบบอจนอันเต่าบอกเว้ยบรรชบกาบักอาชีพกรรมลุ่นโดนในเลือดตีพสาดอยสุดสไลเพียบรบบอครูนายปลูกกาเงียนังเจี๊ยรบบอขมาจังมันฆ่าจนเจี๊ยยวนจนเจี๊ยจันนี่ขมิ้นสุดบักอาชีพกรลุ่นโดนในเลือดตีพสาดอยสุดสไลเพียบบอครูนายจังกาดิปลูกกาเงียนังวิกาจิกาเงียรบบอปวดขมาដល់ពេលខ្ញុំនិយាយដល់អាមកទីទៅមកឆ្លើយតជាមួយខ្ញុំថាមកជាពីពលរដ្ឋខ្មែរនេះខ្ជិលបានឲ្យជនជាតិទីលក់ញ៉ែកុំប្រើភាសាហ្នឹងតែប្រើភាសាហ្នឹងខ្ញុំហៅលងងខ្លាយកុំខឹងខ្ញុំណាហើយសូមបញ្ជាក់បើយើងខ្លាចជាបកគោសាធារណៈមួយទាំងមូលហើយយើងកុំខ្លាចគេរិះគន់បើយើងខ្លាចគេរិះគន់យើងលាលែងចេញពីតំណែងទៅហើយខ្ញុំសូមបញ្ជាក់ទៀតអ្នកធ្វើសំណងនៅមានគេរិះគន់តម្រាំតែយើងដឹកនាំប្រទេសមួយទាំងមូលតែខ្លាចអីគេរិះគន់ណាអរគុណច្រើនបាទសូមជម្រាបសួរបងប្អូនប្រជាពលរដ្ឋខ្មែរនៅក្នុងបណ្ដាញសង្គម Facebook ទាំងអស់ថ្ងៃនេះជួបគ្នាជាមួយនឹងអាថាសាជាថ្មីម្សាទៀតហើយថ្ងៃនេះខ្ញុំបាទអាថាក៏សូមធ្វើឃ្លីបវីដេអូមួយនេះផ្ញើទៅឲ្យមន្ត្រីស្រុកខ្មែរមួយចំនួនបានស្ដាប់ផងដែលគាត់ជេរខ្មែរដៀលដល់បងប្អូនប្រជាពលរដ្ឋខ្មែរជាពិសេសបងប្អូនអនេកជនខ្មែរនៅសហរដ្ឋអាមេរិកថារោស៊ីឈ្នួលធ្វើបាតកម្មពួកគាត់ធ្វើបាតកម្មនឹងមិនបានប្រាក់អ្នកណាមកជំនួយទេគាត់ធ្វើចេញពីទឹកចិត្តរបស់គាត់ព្រោះគាត់ស្រឡាញ់ប្រជាពលរដ្ឋខ្មែរគាត់ស្រឡាញ់ជាតិខ្មែរតើគាត់មិនធ្វើក៏គាត់មិនជឿក្បាលវិលមុខដែរណាសូមជម្រាបគាត់ធ្វើនឹងដើម្បីប្រទេសជាតិរបស់យើងទាំងអស់គ្នាដើម្បីកូនខ្មែរយើងទាំងអស់គ្នាអស់លោកមេត្តាញ័យស្រីឯងប្រើខួរក្បាលគិតផងណាខ្ញុំសូមជម្រាបមិនមែនមានតម្រត់ចេះតែញ័យទេហើយសូមជម្រាបអស់លោកចេះអស់លោកស៊ីព្រះខែអ្នកណារាល់ថ្ងៃនឹងហើយកុំនិយាយថាស៊ីប្រាក់ខែហ៊ុនសែនណាអស់លោកស៊ីប្រាក់ខែរដ្ឋលុយរដ្ឋនឹងបានមកពីណាលុយរដ្ឋនឹងបានមកពីប្រជានារីត្រឹមកុំតែការពារតែបុគ្គលម្នាក់ពេកការពារប្រជាពលរដ្ឋផងណាខ្ញុំសូមជម្រាបហើយនិយាយប៉ុណ្ណឹងវាល្មមភ្ញាក់ខ្លួនខ្លះទៅកុំលងឹតលងងខ្លាំងពេកបើអស់លោកនៅតែធ្វើអាចរិតលងឹតលងងហ្នឹងបើយួនយកដីបាត់វាមិនខុសទេវាសមនឹងយួនយកដីហើយបើធ្វើអាចរិតរបៀបហ្នឹងបាទអរគុណវីដេអូមួយនេះផ្ញើទៅឲ្យមន្ត្រីស្រុកខ្មែរមួយចំនួនបានស្ដាប់ផងដែលគាត់ជេរថ្មដៀលដល់បងប្អូនប្រជាពលរដ្ឋខ្មែរជាពិសេសបងប្អូនអនេកជនខ្មែរនៅសហរដ្ឋអាមេរិកថារោស៊ីឈ្នួលធ្វើបាតកម្មពួកគាត់ធ្វើបាតកម្មនឹងមិនបានប្រាក់អ្នកណាមកជំនួយទេគាត់ធ្វើចេញពីទឹកចិត្តរបស់គាត់ព្រោះគាត់ស្រឡាញ់ប្រជាពលរដ្ឋខ្មែរគាត់ស្រឡាញ់ជាតិខ្មែរតើគាត់មិនធ្វើក៏គាត់មិនជឿក្បាលវិលមុខដែរណាសូមជម្រាបគាត់ធ្វើនឹងដើម្បីប្រទេសជាតិរបស់យើងទាំងអស់គ្នាដើម្បីកូនខ្មែរយើងទាំងអស់គ្នាអស់លោកមេត្តាញ័យស្រីឯងប្រើខួរក្បាលគិតផងណាខ្ញុំសូមជម្រាបមិនមែនមានតម្រត់ចេះតែញ័យទេហើយសូមជម្រាបអស់លោកចេះអស់លោកស៊ីប្រាក់ខែអ្នកណារាល់ថ្ងៃនឹងហើយកុំនិយាយថាស៊ីប្រាក់ខែហ៊ុនសែនណាអស់លោកស៊ីប្រាក់ខែរដ្ឋលុយរដ្ឋនឹងបានមកពីណាលុយរដ្ឋនឹងបានមកពីប្រជានារី
กมตะกาเปียตะบกโกลมาเนี่ยไปกาเปียไปชีพูรอดพงนะยิ่งส้มจะเรียบไอ้ยายปนังไปละมอมเนี่ยขลุ่นคลาดเลยกมหลังเงือกหลังงงคลางไปบ่ออกลูกในตาเธออาจะรักหลังเงือกหลังงงนั้นบ่ยวนยอดได้บัดเดี๋ยวมันเข้าให้เดี๋ยวซ้อมหลังยวนยอดได้ยัยบ่เธออาจจะรักเดียบนั้นป้าออกก้น